రంగారెడ్డి జిల్లా మహేశ్వరం నియోజకవర్గం కందుకూరు మండలం కొనలగూడ గ్రామంలో వర్షాలు సమృద్ధిగా కురవాలని నీళ్ల బిందెలతో శివాలయంలో శివలింగాన్ని నీటితో మునిగేలా నిర్వహించిన కొనలగూడ గ్రామ మహిళలు. కొలనుగూడ గ్రామ మహిళలు ఆధ్వర్యంలో సమృద్ధిగా వర్షాలు కురిసి రైతులకు మంచి పంటలు పండాలని కోరుతూ కందుకూరు మండల కొనలగూడ గ్రామ మహిళలు సాంప్రదాయబద్ధంగా నీళ్ల బిందెలతో శివలింగం మునిగేలా బిందెలతో నీరు పోసి శివయ్యను మనస్ఫూర్తిగా వర్షం పడేలా ప్రార్థించారు. ప్రజలు ఆటపాటలు ఆడుతూ మరియు గ్రామమంతా తిరుగుతూ భక్తి శ్రద్ధలతో ఈ ఆచారాన్ని నిర్వహించి గ్రామానికి మంచి వర్షాలు కురవాలని ప్రార్థించారు. ప్రస్తుతం విత్తనాలు వేసే సమయం దాటిపోతున్నప్పటికీ ఆశించిన స్థాయిలో వర్షాలు కురవకపోవడంతో రైతులు తీవ్ర ఆందోళన చెందుతున్నారని మహిళలు ఆవేదన వ్యక్తం చేశారు. వెంటనే మంచి వర్షాలు కురిసి చెరువులు కుంటలు నిండాలని, రైతులకు మంచి వ్యవసాయం పండాలని, సాఫీగా జీవితం సాగాలని కోరారు. బతుకమ్మ ఆటలు మరియు కోలాటాలు వేస్తూ గ్రామంలో ఊరువారా తిరిగారు. ఒక్కొక్క 110